పక్షులను మనం ఏ విధంగా గుర్తుపట్టగలం? వాటిని చూసో లేదా వాటి శబ్దాలను వినో అది ఏ పక్షో గుర్తుపడతాం. కానీ కొన్ని పక్షులను మాత్రం శబ్దాలతో గుర్తుపట్టడం చాలా కష్టం. ఎందుకంటే అవి ఒకేసారి ఎన్నో రకాల శబ్దాలు చేస్తాయి. సరిగ్గా అలాంటిదే ఈ పక్షి. తమిళనాడులో కనిపించే ఈ పక్షిని ప్రపంచ వారసత్వంగా పరిగణిస్తారు. ఇది ఒకేసారి 25 రకాల శబ్దాలను చేస్తుంది. అయితే దీని ధరను 25 లక్షల రూపాయలుగా అంచనా వేశారు. ఈ అరుదైన పక్షిని వీడియో చిత్రీకరించడానికి 16 మంది ఫోటోగ్రాఫర్లకు 62 రోజులు పట్టిందట. Telug.